กราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันหมายมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไตร่ไหว้สาปารมีธรรม พระเดชพระคุณหลวงปู่พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง ตำบลจ๊างเผือก อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพรัตนนายก ต้านเจ้าคณะจังหวัดละปูน เจ้าอาวาสวัดพระธาตุเจ้าหริภุญชัย จังหวัดละปูน พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระรัตนมุนี ต้านเจ้าอาวาสวัดพระแก้ว เจ้าคณะจังหวัดเจียงฮาย ตลอดจ๋นพระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ ขอเจริญสุข เจริญปอน ญาติโยม สาธุชน ตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุบริการสาธารณะ วิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา กระจายเสียงในระบบคลื่นความถี่ FM 97.5 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย กระจายเสียงในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ และสถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม FM 96 เมกะเฮิรตซ์ ดำเนินรายการโดยตุ๊ลุงในวัง อาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ ก็ปบปะกั๋นเป๋นประจ๋ำ ตั้งแต่เวลา 6 โมงเถิง 7 โมงเจ๊า บาง ส่วนตางคลื่น 96 ก็ปะกั๋นยามค่ำยามแลง หรือตางสถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ก็ปะกั๋นเมื่อค่ำยามคืน ก็ขอขอบคุณกับต้านผู้อำนวยการทุกสถานีมา ณ โอกาสนี้ตวย เวลาขณะนี้ก็ 6 โมงป๋ายเนาะ ใผยังบ่ตื่นยังบ่ลุกเตื้อ ก็ตื่นกั๋นได้ ลุกกั๋นได้ ยกเว้นปี้น้องตางเจียงฮายเปิ้นจะหลับจะนอนกั๋นละ เพราะว่าตางปู๊นจะเป๋นเทปรายก๋าน วันนี้ก็เป๋นวันทำก๋านทำงานกั๋นต๋ามปกติ หลังจากตี้ตะวาก็เป๋นวันประวัติศาสตร์ของประเทศไทยเฮาแถมวันนึ่ง นั่นก็คือวันประชาธิปไตยเบ่งบาน ก๋านเลือกตั้งนายกองค์การบริหารส่วนจังหวัด และสมาชิกสภาจังหวัด ทั่วราชอาณาจักรทุกจังหวัด ก็เสร็จสิ้นปริปูรณังไปเรียบร้อย ในต๋อนนี้ก็คงจะฮู้เนาะว่าใผจังหวัดไหน ใผได้มาเป๋นผู้นำท้องถิ่น ตางรายก๋านก็ขอแสดงความยินดีตวยเน่อ ทุกจังหวัด ตี้ได้นายกองค์การบริหารส่วนจังหวัด และสมาชิกสภาจังหวัด ได้เข้ามาบริหารราชการท้องถิ่น บริหารงบประมาณพัฒนาท้องถิ่นหื้อเจริญรุ่งเรืองกั๋นต่อไป ส่วนต้านตี้พลาดโอกาสก็สร้างคุณูปการคุณงามความดีกั๋นต่อไป ของเหล่านี้มันบ่แน่นอนเนาะ 4 ปี๋มีเตื้อนึ่ง โอกาสมันอาจจะปิ๊กไปปิ๊กมา คนเก่าอาจจะได้เป๋น คนใหม่อาจจะได้เป๋น อันนี้ก็เป๋นสัจธรรมแหมอันนึ่ง มียศเสื่อมยศ มีลาภเสื่อมลาภ นินทาสรรเสริญ สุขตุ๊กข์เนี่ย โลกธรรมแปด วันนี้ก็ทุกจังหวัดก็คงจะฮู้จะทราบผลกั๋นไป คนตี้ได้ก็ดีใจ๋ คนตี้พลาดก็อาจจะเสียใจ๋ ก็เป๋นธรรมดา อันนี้คือถ้าเฮามีธรรมะแล้วก็คงจะทำจิตทำใจ๋กั๋นได้เนาะ ก็ขอแสดงความยินดีกับทุกท่านตวย ก็ตื่นเจ๊ามาทำกิจวัตรส่วนตั๋ว ล้างหน้าล้างต๋าแปรงฟัน ทำกิจต่างๆ เสร็จ ก็จะไปละไปลืม ตุ๊ลุงเตื๋อนอยู่เสมอ ขอใจ๊เวลาสัก 3 นาที 5 นาที ก็คงบ่เสียเวลาหยังนัก ไปกราบไหว้พระนบธรรม ไหว้คุณป้อคุณแม่เหียกำ ไหว้สิ่งศักดิ์สิทธิ์ตังหลาย อันตี้เฮาเคารพนับถือ เปื้อตี้จะได้ทำหื้อวันนี้ กิจก๋านงานต่างๆ เฮาก็จะได้ราบรื่น เรียบร้อยดีงาม อันตี้ อะหยังปะล้ำปะเหลือโป้งปัง โป้งปัง แจ้งแจ้ง เออ เดี๋ยวก่อนเนาะ บ่ได้ปิดเสียง ก็ขอหื้อทุกท่านดำเนินจีวิต ดำเนินกิจต่างๆ ในวันนี้ด้วยความราบรื่นเรียบร้อยดีงาม ก็เดี๋ยวต๊ายรายก๋านเฮาก็ก้อยมาอู้มาจ๋ากั๋นต๋ามปกติเนาะ ก็ฟังน้ำฟังธรรมกั๋นเหียก่อน เอาสิ่งตี้ดีสู่จีวิตในยามเจ๊ายามค่ำ ก็ฟังน้ำฟังธรรมกั๋นก่อน วันนี้จะเอาธรรมเตสนาเรื่องจีวิตบ่มีนิมิตหมาย มาเตสน์เตสนาหื้อสาธุชนญาติโยมตังหลายได้ฮับฟัง แล้วต๊ายรายก๋านก้อยมาสรุปมาอู้มาจ๋ากั๋นต่อไปเนาะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สา อะจิรัง วัตตะยัง กาโย ปัทถะวิง อะธิเสสะติ จุทโธ อะเปตะวิญญาโณ นิรัตถัง วะกะลิงกะลังติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายเฒ่าแก่ ตังป้อและแม่ออกศรัทธา ตังอาวอาน้าป้า ลูกหลานต้านเต้าตังหลาย จุ่งได้จัดตี้ได้หาธูปเตียนดอกไม้ นบน้อมขาบไหว้ฟังธรรม ขอเจิญญาติโยมศรัทธานาบุญตังหลาย จุ่งได้เจียตั้งจิตใจ๋หมายถ่อมถ้าดาฟัง ต่อไปปายหน้านี้แลนา องค์พระพุทธาตี้ไว้พระองค์ได้เตสนา ไว้ในธรรมบทว่า โย ปะโร มัญญะติ ภาละยัง ปัณฑิโต วาปิ เตนะ โส มีใจ๋ความว่าคนโง่เง่า หรือถ้าฮู้ว่าตั๋วโง่เง่า ก็จักได้เป๋นคนมีปัญญา ได้เป๋นไม้ใต้นำตาง บ่มัวพรางมืดบอด ฮู้แจ้งจอดสงสาร ฮู้เถิงก๋านเกิดแก่เจ็บต๋าย อันมีแน่แก่ญิงจาย จะอยู่ได้ปางเป่าคะนิงเล่าตั๋วต๋น เกิดมาเป๋นคนนึ่งจาติ หมั่นใส่บาตรทำบุญ ศรัทธาหนุนแก่กล้า มีศีลห้าดวงใส ก๋ายวาจาใจ๋ สุภาพฮู้นบกราบสังฆา อย่าได้โมหะมัวมืด จิตใจ๋จืดดังดาน ใจ๋เจยบานเผื่อแผ่ คุณป้อคุณแม่ครูบาอาจ๋ารย์ ละเวียกก๋านเป๋นว่าง มาซ่วยล้างขัดสี มัวละมวลราคี กิเลสหมั่นฟังเตสน์ภาวนา ศีลสมาธิปัญญาล้ำเลิศ ก๋องผาเสริฐแจ้งใส บำเป็งไปใจ๋ใจ๋ เตี้ยงจักได้สุขใจ๋ ในจาตินี้และจาติหน้า อย่าได้รอถ้าวันพูกวันฮือ อย่าหวังเขาถือตื้อ เอามายื่นหื้อ มันบ่เหมือนของซื้อในกาดในลี เงินทองเฮามี เอาเมื่อใดก็ได้ โอ้โห พระตี้ไหว้ว่าไว้ความเปียร อ้างปี๋อ้างเดือน ปี๋นี้ปี๋หน้า ความต๋ายบ่ถ้าไล่ตวยตึงวัน ป้อแม่ปี้น้องศรัทธาก็หันต๋ายกั๋นตึงวัน มนุษย์ลุ่มไต้ พ่องเจ็บป่วยไข้ได้วันสองวัน พ่องกะตันหัน ความดันลมขึ้นจักจักตื้นตื้น ก็ลวดต๋ายไป เป๋นโรคหัวใจ๋ นอนอยู่ในห้อง หายใจ๋ขัดข้อง ม้วยมอดม้วยจีวา ขี่รถไปมาขึ้นเหนือล่องใต้ บ่เจ็บเป๋นป่วยไข้ก็ปอยมาต๋าย บ่มีนิมิตหมายบอกไว้ล่วงหน้า ปี้น้องเจ้าข้าจุ่งพิจารณา องค์พระสัตถาพรรณนากล่าวจี๊ว่า อัตเถวะ อัจเฉวะ กิจจมาตปัง โกณฑัญญา มรณัง สุเว อนิมิตตมตัญจะ อิทะ จีวิตัง ก๋านรีบทำความดีเหียในวันนี้ ใผเล่าจักฮู้ว่าความต๋ายจักมาเถิงพูกนี้ บ่มีนิมิตและเครื่องหมายตี้จะบอกหื้อฮู้ว่าจะต๋ายเวลาไหน เมื่อใด เพราะว่าจีวิตความเป๋นอยู่ของหมู่สัตว์ตังหลาย เนื่องโดยลมหายใจ๋เข้าออก ประกอบโดยธาตุตังสี่ ดิน น้ำ ลม ไฟ เลี้ยงอยู่โดยปัจจัยตังสี่ บ่เป๋นตี้อดทน เป๋นสรีระยนต์ ปอทนอยู่ได้ ถูกความเจ็บฮ้อนไหม้ ก็ตุ๊กขเวทนา จะอุปมาเหมือนดวงพระอาทิตย์ เอาไฟไม้ขีดจุดต๋าม ไฟไหม้ลามเผาไหม้ เตียนเล่มใหญ่ไส้ยาวแสงสะกาว นวลผ่องแจ้งใสส่องยืนนาน ถ้าลมมันมาปัดปานถูกต้อง แสงแจ้งส่องก็มอดดับไป อันนี้ฉันใด จีวิตของสัตว์ตังหลาย ก็อุปมาดังอันนั้นแลนา ต่อองค์ศาสดาบัณฑิตนักปราชญ์ ต้านผู้ฉลาดเปรียบอุปมา จีวิตสัตตามนุษย์ตั๋วนา เหมือนฝนจากฟ้าไหลหลั่งลงมา หยดย้อยหญ้าคา พฤกษาใบไม้ หยาดหยดไว้แวววาว ต้องแสงขาวดังแก้วแล้วแห้งเหือดหายไป มีแถมนัยยะเหมือนฮอยขีดน้ำ บ่หันซ้ำปอสอง บ่ฮู้แนวกองขีดน้ำ คือบ่ฮู้พร่ำวันต๋าย จีวิตเหมือนก้อนน้ำลาย บ้วนคายออกปาก ขากถมลงดิน สูญฝุ่นหินดินทรายหย่อมหญ้า จีวิตเหมือนเอาจิ๊นพลาย่างไฟเผาไหม้ไป เตื้อเล็กเตื้อน้อย สุกเรียบร้อยอยู่ในห้องครัว จีวิตเหมือนงัวเขาจูงไปฆ่า ถ้าเฮาเตียวย่างจ๊า เขาก็เอาค้อนบุบตี๋ ยกบาทวิถีเตียวไปใจ๋ๆ เตียวย่างเข้าใก้สู่มรณา ยะถา อันนั้นนา มีสันใด มัจจุราชา อันว่าความต๋ายมันหิวกระหายค่ำคา ชราพยาธิเก่งกล้าไล่ตวยต๋าม กู้คืนวันยามใจ๋ๆ เพราะเหตุนั้นไส้ จุ่งได้ปากั๋น รีบได้หื้อตาน เป๋นเกินสะพานก้ำสมปานไปหน้า สู่เมืองฟ้าและเนรปาน เมื่อพญามารบ่มาเถิงเติงฮอด อย่าได้ละตอดลาสา รูปร่างก๋ายาดุจจะดังภาชนะหม้อดิน ฮูปังพินแตกม้าง เป๋นอยู่ไปชั่วครั้งชั่วคราว บ่อยู่ยืนยาวมั่นเตี้ยง ฮูคว่ำเงี่ยงไปมา บ่ว่าครูบาอาจ๋ารย์ พระสงฆ์องค์เจ้า บ่ว่าหนุ่มแก่เฒ่าหน่อญิงจาย บ่ว่าเจ้าและนายยศใหญ่ บ่ว่าคนไพร่เศรษฐี ก็ย่อมต๋ายเป๋นผีหมดเสี้ยง หน้าหมองหม่นเมียงโศกา โอ้ยหนอ อนิจจาวัฏสังขารา สงสารนี้นา บ่มั่นนิ่มเตี้ยง ฮูบิดเบี่ยงไปมา บางคนหันกับต๋าเมื่อเจ๊า นั่งกิ๋นข้าวฮ่วมขัน อู้จ๋ากั๋นพร่ำพร้อม พร้อมพร่ำ เมื่อมืดค่ำ ป้อยเข้าสู่มรณา บางคนเมื่อคืนอู้จ๋าหยอกเย้า เถิงยามเจ๊าลวดมรณา บางคนไปมาก๊าขายในกาด เพราะความประมาทถูกรถจนต๋ายไปก็มี บางคนเป๋นดีมีทรัพย์สิ่งของ บ่ได้นึกของขวาดอันตราย โจรหายฆ่าต๋ายก็มีบ่น้อย พ่องตุ๊กข์ข้าคอยเซาะสอดขอตาน บุญเก่าบันดาลมั่งมูลตุ้นเต้า พ่องอยู่จ๋นแก่เฒ่าชรา เพราะบุญนำปาเตื่อมตุ้ม พ่องกลัดกลุ้มหัวใจ๋ จิตหวั่นไหวบ้าคลั่งกึ๊ดนัก นั่งอาวรณ์ล้มลงนอนกลิ้งเกลือก เปียเอาเจื้อกมัดคอแถมบ่ปอ กิ๋นยาต๋ายทุเรศทุกละ ทุเรศทารุณ พ่องใจ๋บุญเคร่งครัด หันส่งเข้าวัดใส่บาตรป้อยมาเป๋น พยาธิบัดเดียวลวดต๋ายไปก็มี องค์พระมุนีเตือนกล่าวไว้ว่า อจิรัง วัตยัง กาโย ป ปะฐะวิง อะธิเสสะติ ฉุฑโฑ อะเปตะวิญญาโณ นิรัตถัง วะกะลิงกะลัง ความว่าร่างก๋ายตั๋วต๋นเฮานี้บ่เมินนานเต้าใดหนอ จักได้ไปนอนทับถมอยู่เหนือหน้าแผ่นดิน เป๋นของสูญเปล่า กันว่าปราศจากวิญญาณไปแล้ว เป๋นประดุจต้อนไม้อันเขาสัตว์ตอดแล้วในป่าจ๊า หาพโยจนะสังบ่ได้ ปอออกแม่ออกศรัทธาต้านไทย จุ่งปากั๋นได้พิจารณา โดยสติปัญญาตี้แจ้งแต๊แลนา เกิดไปมาโศกาเศร้าโศก เกิดมาในโลกโลกี สมบัติมากมีฮิหอมไว้ใจ๊ ต๋ายแล้วก็บ่ได้เอาไปตวย แม้นมีผัวเมียงามแสนสวย ผิวใสสล่างก็ยังฮูพรากห่างกั๋นไป สุดแสนอาลัยก็เอาตวยไปบ่ได้ เต้าว่ามามอกนั่งไห้ต๋าใก้บวมปอง หามหีบศพขึ้นยองผาสาท เอาน้ำหยาดลงดิน เอาด้ายสายสิญจน์จักลากออกจากบ้านเกหา ไปสู่ยังศาลาป่าจ๊า ก็ปากั๋นไหว้หน้าปิ๊กคืนมา คนเฮานี้นะ เหมือนมายั้งจอดศาลา และฮ่มไม้ กันว่าแจ้งรุ่งแล้ว ต่างคนก็ต่างจากกั๋นไป บ่มีสังอันใดไปตวยป่าเถื่อน มีแต่เปื้อนสองสหาย จื้อว่านายบุญและนายบาป มาขนาบนำตาง บ่อาจสวะวางเฮาได้ เมื่อเฮาเป๋นคนนั้นไส้ ได้ผูกไว้ไมตรี เขาบ่อาจหนีเลิกละ ชายาอิวะ เหมือนเงาติดต๋ามตน กุศลคือบุญ อกุศลคือบาป ย่อมติดต๋ามตน ไปตุ๊กจาติบ่หนีพรากไปไหน กันว่าสหายใจ๋บุญไปก่อน จักได้ไปทรงพระพรสัมปติ เป๋นข้าวติ๊บน้ำติ๊บ 10 ประก๋าน กันสหายผู้ใจ๋หาญกล้าหยาบไปเถอะ กันสหายผู้ใจ๋หยาบกล้า ผู้ใจ๋หาญกล้าหยาบไปเถิงก่อน เตี้ยงตุ๊กข์เดือดฮ้อนเวทนา ตกอเวจี อบายตังสี่ มีมรณะหกเป๋นต้น ตุ๊กข์เหลือล้นปอประมาณ ต้านผู้ใดหันอนิจจสงสารตี้แจ้ง จุ่งได้รีบแสงกระตำบุญ กิ๋นตานหนุนอย่าได้ขาด บริจาคเตตาน ฮักษาศีลเจียงคานแปด ห้า บ่ทารอทาเปิ้น ทำบุญตวยหา ตั๋วเปิ้งอัตตา ตั๋วเก่าสัตย์จริงมั่นแม่นมัน อย่าได้กึ๊ดสั้นหวังน้ำห้วยนา น้ำหวังน้ำฟ้า ปายบนผ่อบ่หันหน ปายบนเมฆฟ้า ไก๋เหมือนฟ้ากับดิน องค์พระมุนินทร์พระพุทธเจ้าสอนบอกเล่าเดิมมา ว่า อัตตาหิ อัตตโน นาโถ ตนเป๋นตี้เปิ้งของตนดังนี้แลนา ป้อออกแม่ออกศรัทธานาบุญตังหลายฟังแล้ว ขอได้พิจารณา หมั่นเจริญเมตตาภาวนา ทำบุญสุนตานไปเตื้อเล็กเตื้อน้อย บุญกิ๋นบุญตานนั้นบ่เคลื่อนคล้อยไปไหน จักติดต๋ามไปตลอด ต่อเต้ารอดมหาเนรปานก็มีโดยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา เรื่องจีวิตบ่มีนิมิตหมาย ก็บังคมสมเร็จเสด็จ เจ๊าวันนี้ก็ได้ฟังธรรมเตสนา เปื้อเตือนจิตเตือนใจ๋ นำไปกึ๊ดไปใจ๊ในก๋านดำเนินจีวิตประจ๋ำวัน จื้อเปิ้นก็ตึงบอกแล้วว่า จีวิตของคนเฮานี้มันบ่มีนิมิตหมาย นิมิตหมายในตี้นี้ก็คือ เมื่อเวลาเฮาใก้จะสิ้นลมหายใจ๋ มันจะบ่ค่อยมีหยังมาบ่งมาบอก หรืออย่างตี้เฮาเกยได้ยินไปว่า เฮาฮู้วันเกิด แต่เฮาบ่ฮู้วันต๋าย เกิดมาวันใด ติ๊ด จันทร์ อังคาร พุธ พฤหัส ศุกร์ เสาร์ หรือปี๋ใด เวลาใด สถานตี้ไหน เฮาฮู้ ป้อแม่เปิ้นจะเขียนไว้ ติดไว้ในบอกในหยัง ใส่กะเลิบ ใส่ในอูบในแอ๊บ ในหีบไว้ ผ่อได้ตลอดเวลา แต่วันต๋าย เฮาบ่สามารถตี้จะเขียนล่วงหน้าได้ว่าวันเวลาสถานตี้ไหนตี้เฮาจะตอดร่างเฮา เพราะฉะนั้นเมื่อเป๋นเช่นนี้ ญาติโยมตังหลาย ก็ขอหื้อได้สร้างบุญกุศลคุณงามความดีไว้ เฮาได้ฮู้ได้หันตั๋วอย่างมาตลอด บางคนอู้ปะกั๋น อู้กั๋นยามเจ๊า ขวายไปต๋ายจากกั๋นละ ปะกั๋นยามขวาย บ่ายต๋ายจากกั๋น ปะกั๋นยามค่ำ เดิ็กต๋ายจากกั๋น เมื่อค่ำอู้กั๋นอยู่ เมื่อเจ๊ากลายเป๋นผีไปก็มี ได้ฮู้ได้หันมาโดยตลอด ฉะนั้นก็หื้อผ่อแล้ว หันแล้ว ฮู้แล้ว เก็บมองย้อนเข้ามาหาตั๋วเฮา ว่า เออ นี่แหละคือสัจธรรม เกิดขึ้น ตั้งอยู่ แล้วก็ดับไป บ่มีใผตี้จะคงทนถาวรได้เถิงหมื่นหมื่นปี๋ จะสูงสุดเกิน 100 ก็มีน้อยนักแก่ เฉลี่ยก็ประมาณเนี้ย 70 80 อย่างตี้เปิ้นกึ๊ด เปิ้นบอกว่า 75 ปี๋นี้สูงสุดละ ถ้าเกินกว่านั้นไปก็ด้วยบุญบารมี เปิ้นว่า ฉะนั้นญาติโยมตังหลาย เฮาก็ต้องเตือนตั๋วอยู่เสมอเน่อ อย่างอายุเฮาสมมุตินะ เฉลี่ยถ้าเปิ้นหื้อ 75 ปี๋เต้ากั๋นหมดน่ะ เฮาก็นับถอยหลังได้ละ 50 ปี๋ก็จะเหลือแถม 25 ปี๋ 60 ปี๋ก็จะเหลือแถม 15 ปี๋ ถ้า 70 ปี๋ก็เหลือแถม 5 ปี๋ ถ้า 74 ปี๋ก็เหลือแถมปี๋เดียว อันนี้คือหมายถึง ถ้าเฮาสร้างบุญกุศล บ่เจ็บ บ่เป๋น บ่ป่วย บ่ไข้ บ่มีหยังมาเบียดเบียนนะ สมมุติเปิ้นหื้ออยู่เต๋มตี้ 75 ปี๋ ก็ลองนำไปกึ๊ดผ่อเน่อ ถ้าจะมัวใจ๊ร่างก๋ายเฮาไปตะล่อน ตะล่อน ตะล่อน บ่ฮู้จักพัก บ่ฮู้จักผ่อน บ่ฮู้จักกิ๋นจักตาน อะหยังก็เงิน เงิน เงิน งาน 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 เงิน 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 เมื่อใดก็ โอ้ บ่ว่าง โอ้ บ่มีเวลา โอ้ ก๋านนักนะ เออ เฮาก็จะไปจะเยียะ ฉะนั้นฮู้จักพักผ่อนกั๋นพ่อง ถามว่าสตางค์ใผใค่ได้ก็ใค่ได้หมดอะ มีใผบ่ใค่ได้ ก็เฮาก็ต้องหาโดยก้อยๆ ไป ต้องไปฮีบไปฝั่งมัน แล้วแต่อะหยังก็จ้าง ถ้ามันจะเป๋นของเฮา เปิ้นว่าอยู่ป๋ายไม้ มันก็ตึงตกลงมาใส่ ถ้ามันบ่ใจ้ของเฮา นอนกอดตึงวัน มันก็ตึงบ่ใจ้ของเฮา อันเนี้ยเป๋นสัจธรรมความกึ๊ดตี้เฮาจะควรจะเอาไปกึ๊ดพิจารณาเน่อ วันนี้ตุ๊ลุงได้เอาธรรมมาเตื๋อนยามเจ๊า เรื่องจีวิตมันบ่มีนิมิตหมายบอกขึ้นนะ มันบ่แน่ อย่างตี้ได้บอกไปตะเกียะ จีวิตของคนเฮาเป๋นไปต๋ามโลกธรรมแปดนะ ตื่นมาบางเตื้อก็เปิ้นสรรเสริญเยินยอ ยกตั๋วอย่างง่ายๆ อย่างวันเนี้ย ตื่นเจ๊าหรือว่าตะวาเต๊อะ ตั้งแต่ตะวาอันเป๋นวันเลือกตั้งน่ะ อันนี้บ่ใจ้อู้เรื่องก๋านบ้านก๋านเมืองนะ คือเอามาเปรียบเทียบหื้อผ่อ อย่างตะวาอะ คนตี้เปิ้นเป๋นอยู่เปิ้นก็ เออ วันเนี้ยจะใดกูตึงชนะ กูตึงได้เป๋น แต่ผลออกมาปุ๊บมันบ่ได้ ความเสียใจ๋มันก็เกิดขึ้น มันบ่มีอย่างแน่นอน ใจ้ว่าเฮาจะยืดไป เออ จะต้องเป๋นไปตลอดเต้าต๋ายก็บ่ได้ คนตี้จะมาเป๋นใหม่ ก็จะเป๋นไปแหมกี่เต้าใดเฮาก็บ่ฮู้ สิ่งเหล่าเนี้ยมันบ่มี มันบ่แน่นอน ถ้าจะหื้อมันแน่นอน เฮาก็ต้องสร้างแรงดึงดูดคุณงามความดีไป บุญกุศลเหล่าเนี้ยมันจะโจดจ๋านหื้อเฮาได้ประสบความสุขเน่อ ฉะนั้นญาติโยมตังหลายตี้กิ๋นได้ไปเปืองอยู่ มีสภาพมีจีวิต มีความเป๋นอยู่ดีอยู่ ก็จะไปประมาทในจีวิต ว่าแข็งแรงอยู่ เป๋นหยังเตื้อ ถ้าประมาทแล้วมันบ่แน่ วันนั้นคือวันตี้เฮาจากไปมาเถิง จะเสียใจ๋เน่อ ฝากไว้กับญาติโยมตังหลายในเจ๊าวันนี้ตวย วันนี้ก่อนตี้จะได้อู้ได้เอ่ยได้จ๋า ก็มีข่าวมาประชาสัมพันธ์กั๋นย้ำเตื๋อนเน่อ ใก้เข้ามาละ วันนี้วันตี้ 21 ถ้าจะนับเป๋นวันจากวันนี้ไปเหลืออีก 10 วันเต๋มๆ แต่ถ้าวันเตรียมก๋านเตรียมงานจริงๆ ก็เหลือแหมประมาณ 7 วันไปหน้า ตี้จะได้เตรียมความพร้อม ถ้าบ่มีเหตุก๋ารณ์หยังเกิดขึ้นเน่อ ปรารถนาจะไปหื้อมีอุปสรรคมีหยังขึ้นมาเน่อ อุปสรรคหยังตุ๊ลุง ก็บ่าเดี่ยวโรคภัยไข้เจ็บมันระบาด อย่างตี้เฮาฮู้กั๋นน่ะ คราวก่อนปี๋ก่อนจะสร้างจะหล่อพระเจ้า ปรากฏว่าโควิดมา ย้าย แต่หนนี้จะสมโภชก็ขอจะไปหื้อมีหยังเน่อ เพราะบ่าเดี่ยวนี้ก็เตรียมความพร้อมกั๋น 80 เปอร์เซ็นต์ละ ถ้ามีหยังเกิดขึ้นนะ วันตี้ 30 เฮาจะแห่อาราธนาสารูป พระเจ้าสิงห์คำเข้าสู่ร่มอาราม วันตี้ 31 ก็จะมีพิธีมหาพุทธาภิเษก อบรมสมโภชตลอดคืน และสวดมนต์ส่งปี๋เก่า สวดมนต์ต้อนรับปี๋ใหม่ ไปเรื่อยๆ รุ่งเจ๊า ก็ประมาณตี๋ 4 ก็จะได้เบิกพระเนตร โปรยข้าวตอกดอกไม้ ผะผายข้าวมิ้นส้มป่อย ลงบนวัตถุมงคลต่างๆ แล้วก็จะได้ถวายข้าวมัทุปายาส ถวายข้าวมัทุปายาสเสร็จก็ดำเนินก๋านไปเรื่อยๆ แจ้งเจ๊ามาก็กิ๋นข้าวต้ม ทานข้าวต้มกั๋น ขวายมา 9 โมง 9 โมงป๋ายวันตี้ 1 ก็จะได้กระตำพิธีมังคลกรรม หื้อเป๋นมังคละมงคลกับญาติโยมศรัทธา ในก๋านสืบจะต๋าเสริมบารมี สะเดาะเคราะห์เลาะนาม เคราะห์หามยามซวย เคราะห์หามยามร้าย หื้อมาลายไปตวยปี๋เก่า เสริมบารมีหื้อญาติโยมตังหลายต้อนฮับปี๋ใหม่ แล้วก็จะได้ทำบุญถวายตาน ต้นเงิน ต้นทอง ต้นเพชร ดังตี้ตุ๊ลุงได้ประกาศไป ตี้ท่านตังหลายได้ร่วมเป๋นเจ้าภาพมาเรื่อยๆ สายบุญ ก็จะได้พร้อมกั๋นถวาย จากนั้นก็ฟังซอ มีซอปื้นเมือง หื้อญาติโยมได้ฟัง ฟื้นอนุรักษ์ฮักษาประเพณีตวย อันนี้เป๋นก๋ำหนดก๋ารงานทำบุญเนาะ งานมหาพุทธาภิเษก อบรมสมโภชพระเจ้าทองคำ พระเจ้าสิงห์คำ และวัตถุมงคลต่างๆ ของวัด และร่วมกั๋นสร้างตานะบารมีถวายตานต้นเงิน ต้นทอง ต้นเพชร ในวันตี้ 31 และวันตี้ 1 ต้อนฮับปี๋ใหม่ตวย ก็เจริญปอนประชาสัมพันธ์เนาะ ขอขอบคุณอนุโมทนาบุญกับคุณโยมพิกุล รักเหล่า ร้านต๋ำนานพิกุลผ้าเก่า กาดจ๊างเจริญ จ๊างก๋าน ได้มอบถวายทองคำแหม 10 กรัม โห บ่แล้วตะกาตุ๊ลุง พระเจ้า พระเจ้าเป๋นต๋นเป๋นองค์เรียบร้อย แต่ต๋อนนี้ได้จัดสร้างหัวใจ๋พระเจ้า หัวใจ๋พระเจ้าสิงห์คำ หลวงป้อพระเจ้าทองคำเฮานี่นะ สร้างหัวใจ๋ขึ้นมา โดยใจ๊ทองประมาณเกือบจะ 3 บาท 3 บาท 3 บาทป๋ายเนี่ย นี่มันตุ๊ลุงจั่งบ่ได้ ก็อันมีพระเดชพระคุณหลวงป้อพระธรรมเสนาบดี แล้วก็มีโยมแม่ขันแก้ว ยิ่งพนม มอบถวายทองมา ก็เอาไปหื้อช่างเปิ้นตี๋เปิ้นแต่งขึ้น แล้วก็เฮาจะได้ หลังจากตี้ใส่บรรจุหัวใจ๋ลงไป ก็จะได้มีแผ่นปิด ปิดฐานพระ ทีแรกจะเอาตองสำริดเข้าใส่ก็กั๋วมันบ่เข้ากั๋น ก็เลยจะทำหื้อช่างตี๋แผ่นเป๋นทองคำแถมแผ่นนึ่ง แล้วก็หื้อครูบาอาจ๋ารย์พระเถราจ๋ารย์เปิ้นได้จ๋ารเวทมนต์คาถาอย่างต่างๆ ใส่ แล้วเฮาจะได้ปิดฐาน จะใจ๊ทองประมาณสักบาท 2 บาทเนี่ย คุณโยมพิกุลรักเราได้มอบถวายมา 10 กรัม แล้วก็ตะวาก็ได้รับเมตต๋าจากโยมธนวัฒน์ โยมทัศน์พิชา สุสิงห์คำ หรือป้อเลี้ยงส่งแม่เลี้ยงนาง มหาอุบาสก มหาอุบาสิกา ตี้ได้อุปถัมภ์บำรุงวัดวังสิงห์คำ ก็ร่วมมาแหม 9 กรัม เป๋นมังคละมงคล ก็ยังขาดไปสักหน้อย ใผจะฮ่วมก็ฮ่วมได้เน่อ อันนี้เป๋นบุญด่วนทันใจ๋ ผู้มีบุญจะได้สร้าง ตึงได้สร้าง ถ้าคนบ่มีบุญได้สร้าง บอกหื้อตึกปี๋มันก็ตึงบ่ได้ฮอมกั๋น อันนี้ตุ๊ลุงจะถือหมู่นี้ ก็บอกไป ใผใค่หื้อใค่ฮอมก็ฮอมเน่อ ก็ขอขอบคุณตวย แล้วก็ตะวาก็มีโยมแม่ครูเหรียญทองจันที ตลอดจ๋นสายบุญญาติธรรม อันมีแม่สุวรสใจโต แม่ยอดเรือนช่างขาย ตะวาได้นำเอาข้าวสาร น้ำเผิ้ง น้ำอ้อย เครื่องตี้เฮาจะกวนข้าวติ๊บมาถวาย แล้วก็ถวายปัจจัยกัณฑ์ธรรมตุ๊ลุงแหม กัณฑ์ธรรมกัณฑ์หยังต่างๆ ก็เอาเข้าไปสมทบพระเจ้าหมดเน่อ ขออนุโมทนาบุญขอบคุณตวย ขอบคุณกับแม่เรือนคำจันทกุล แม่ทัศนีแววงาม ป้อขาวแม่คำสุขชุ่มพระวงศ์ ป้อไพบูลย์ แม่จรูนปกปิงเมือง โยมทารินมุสิกสุวรรณ อันนี้ก็ได้ร่วมโมทนาบุญมาตวย แล้วก็ขอประชาสัมพันธ์รายนามของผู้ตี้ร่วมบุญกุศลมาเน่อ ตี้ได้ฮ่วมเป๋นเจ้าภาพ ตี้เฮาจะตานต้นเงิน ต้นทอง ต้นเพชร ตี้ได้ฮ้อยได้ฮอมมา ต้นเงิน 300 บาท ต้นทอง 500 บาท ต้นเพชร 1,000 บาท ขอบคุณโยมปี้จันทร์คำทร บ้านโป่งทีวี อันนี้เวียงป่าเป้า ก่องเงิน ต้นเงินหนึ่งต้น โยมแดง ร้านรักสัตว์ ต้นเพชรหนึ่งต้น แม่หอม ปิ่นทอง ต้นเพชรหนึ่งต้น และจองพระพุทธรูปสำริดหนึ่งองค์ โยมแม่จันเพ็ญ ตุมพะสุวรรณ นี่บริจาคแผ่นทองปิดพระเจ้า 10 แผ่น แม่ขมูล บุญเทพ บ้านห้างต่ำ เวียงป่าเป้า ต้นทองหนึ่งต้น ผู้ไม่ประสงค์ออกนาม บ้านท่าไม้อิ ตำบลป่าแดดเฮานี้ ต้นเงินหนึ่งต้น แม่เพ็ญศรี เอกสุวรรณ ต้นทองหนึ่งต้น แผ่นทอง 30 แผ่น ผู้โยมสมบูรณ์ ปัญญาทรัพย์ โยมมาลี โยมวัลลภ พาโพ เด็ก ผู้โยมกรรณิกา เด็กชายผลิตโชค สิริโชค พาโพ อันนี้ร่วมเป๋นเจ้าภาพ ต้นเงิน ต้นทองหนึ่งต้น ป้ออุทิศ มาดารี สันทราย ต้นเพชรหนึ่งต้น แม่คณาพร ป๊อกคำ ต้นเงินหนึ่งต้น แม่สุธี เวียงนาค ต้นทองหนึ่งต้น แม่ครูเหรียญทอง จันที ต้นเพชรหนึ่งต้น แม่สายสมร อันนี้หมู่บ้านสิริกร ร่วมเป๋นเจ้าภาพ ต้นทองหนึ่งต้น แม่ขันแก้ว ยิ่งพนม ต้นเพชรนึ่งต้น แผ่นทอง 50 แผ่น แล้วก็ร่วมพระบุญสร้างหัวใจ๋พระเจ้าตวย แม่สุพัฒน์ เอี่ยมเจริญ ต้นเงินนึ่งต้น ป้อบุญธรรม แม่รัตนา สังคำฟั่น ฟั่น เวียงป่าเป้า ต้นทองนึ่งต้น ป้อเมืองแก้ว แม่คำนวณ แสนใจ ต้นทองนึ่งต้น แม่เรือนแก้ว ตะฟั่น เวียงป่าเป้า ต้นเงินนึ่งต้น แม่ถาวัลย์ ธนูใจ นึ่งต้น แม่แก้วลี กันทะยัต ต้นเงินนึ่งต้น แม่อุด ชิดชัย ต้นทองนึ่งต้น ป้อศรี แม่เพียร ชัยพนัส ต้นเงินนึ่งต้น แม่คำใส มโนสาร สันนเมง ต้นทองนึ่งต้น โยมสมศักดิ์ โยมนิตยา วงศ์เหมรัตน์ ต้นเพชรนึ่งต้น แม่เพ็ญศรี สิงหเนตร ต้นทองนึ่งต้น แม่อุ๊ยศรีนวล มานันท์ ต้นเงินนึ่งต้น ป้อประเสริฐ แม่บัวแก้ว แก้วแปงจันทร์ เวียงป่าเป้า ต้นเงินนึ่งต้น แม่ถาวัลย์ ธนูใจ ต้นเงินนึ่งต้น ชมรมผู้สูงอายุตำบลขวมมุง ต้นเงินนึ่งต้น อันนี้เป๋นรายนามของผู้ร่วมบุญกุศล โยมอัญชลี คำกิติ อันนี้ร่วมแผ่นทอง แล้วก็มีโยมสมพิษ ปิงติ๊บ ร่วมต้นทองนึ่งต้น โยมทองสุข โยมรำพันธ์ ก้อนแก้ว นางสาวรำไพ พัทธขัน อันนี้ปู๊น สันป่าตอง บ้านช่างเอม ตี้เปิ้นหล่อพระเจ้า ร่วมทำบุญ ต้นเงินนึ่งต้น ต้นทองนึ่งต้น แม่ฟองจันทร์ ทรงกิจทวี ทรงกิจเจริญผล ร้านขายไข่ สายบุญของอ้ายเบล ร่วมโมทนาบุญ ต้นเงินนึ่งต้น นอกจากนั้นก็มีแม่แก้วมา ใบวุฒิ นางสาวกัลยา นางสาวภูสนิสา ใบวุฒิ เด็กชายณัฐพัฒน์ สอนศรีเกิด ต้นเงินนึ่งต้น แล้วก็ต้นทองสองต้น แม่จุมปา กันทะอุโมงค์ อันนี้ร่วมปิดทอง ขอบคุณกับแม่อุ๊ยจันทร์ จันทร ต้นทองนึ่งต้น แม่มน แทนวงศ์ ต้นเงินนึ่งต้น โยมแม่กิมเฮง แซ่เยาว์ โยมชัยยุทธ ผู้สว่าง ร่วมเป๋นเจ้าภาพ ต้นเพชรนึ่งต้น นอกจากนั้นก็มี สิบตำรวจเอกอมรเทพ ติ๊บนามวัง นี่ร่วมเป๋นปิ่นทอง แม่กิมทอง เมธาวณิช เวียงป่าเป้า ต้นเงินนึ่งต้น แม่ศรีนวล ลันจวน ต้นเงินนึ่งต้น แม่ดารุณี รัชดา ต้นทองนึ่งต้น แล้วก็มีแม่จันดี วิสุทธินันท์ เจดีย์แม่ครัว ต้นเพชรสองต้น แผ่นทองแถม 100 แผ่น แม่ปราณี พยัคฆไคหพล พร้อมลูกหลาน ต้นเงินนึ่งต้น ต้นทองนึ่งต้น ต้นเพชรนึ่งต้น แผ่นทองแถม 100 แผ่น แม่อุ๊ยหม่อนจันทร์คำ แสงบุญ ต้นทองนึ่งต้น โยมมงคล คำกิติ นี่ร่วมปิดทอง แม่สุทิน ลวน แม่แฝก ต้นทองนึ่งต้น โยมกาญจนา จักรปัญญา ต้นเงินนึ่งต้น โยมจันตา โยมจันตา โยมย่ง ต้นเงินนึ่งต้น ป้อเฒ่าพงษ์ แม่บัวเงิน บุญชัย ต้นทองนึ่งต้น แล้วก็ร่วมสีนึ่งกระป๋อง นึ่งแกลลอน โยมพรตรี โยมบุญชัย โยมแสงสา ลุงออ เด็กชายแสงเมือง แม่ริม ต้นทองนึ่งต้น แม่คำปัน แก้วคำแก้ว โยมจันทิพย์ คำมูล อันนี้ก็ต้นเงินนึ่งต้น โยมสวิง คำเฟือน โยมคำเฟือน โยมปิยะจันทร์ นี่ร่วมแผ่นทอง โยมสมชาย โยมจันเรือง ปิยะจันทร์ สิบโทสราวุธ นางสุภัสสร ปิยะจันทร์ อันนี้ร่วมเป๋นเจ้าภาพต้นทอง ต้นเพชรนึ่งต้น ปี้หนานจรัญ ปิยะจันทร์ ดอยสิว หรือปี้หนานล่า ต้นเพชรนึ่งต้น แล้วก็แป๋งไฟปู๋จาพระธาตุโดยตลอดจ๋นนำน้ำปานะเครื่องดื่มมาถวาย โยมแม่คำปัน สะตุ่น ศรัทธาวัดวังสิงห์คำ ต้นเงินนึ่งต้น แม่จันตา คำจีนะ สันป่าตอง ต้นทองนึ่งต้น ต้นเพชรสองต้น แผ่นทองแถม 30 แผ่น แล้วก็มี แม่อำพร จินะเปงกาด อันนี้ร่วมต้นทองนึ่งต้น แผ่นทอง 20 แผ่น ป้ออุ๊ยตุ้ย ป้อตุ้ยแม่แดง ทากำแปง พร้อมลูกหลาน นี่สังฆตานนึ่งชุด 2,500 บาท แล้วก็มีโยมอินทร์ มีโยมอาทิกิจ จิระสมบูรณ์ โยมเพ็ญพัดสร ภานุธนาสิริกุล อันนี้ร่วมแผ่นทอง มีโยมทิวา มีผดุง ดาบตำรวจศิรเชษฐ์ นางสาวอนุทยา มีผดุง ต้นเพชรสามต้น โยมธีรวุฒิ มากเมือง หรือน้องเบล อันนี้ต้นเงินนึ่งต้น ต้นทองนึ่งต้น แล้วก็แผ่นทองคำเปียว สีกันธรรม อันนี้ร่วมมาหลายอย่าง โยมจิตวรรณ สุขดี ต้นเงินนึ่งต้น แม่ดารา สุขดี ต้นเงินนึ่งต้น โยมละออ ปิยะจันทร์ ต้นทองนึ่งต้น แม่ผัน คำเขียว โยมอนัญญา คำเขียว ต้นเงินนึ่งต้น อันนี้ก็ขออนุโมทนาบุญขอบคุณเนอะ ก็เดี๋ยววันต่อไปตุ๊ลุงจะได้เช็คแล้วเอามาประกาศต่อ ยังมีแถมอยู่ พอดีเวลาเฮามันมีน้อยเนาะ ถ้ามาประกาศจ๋นหมดนี่มันก็บ่เสี้ยงเตื้อ เวลาจะหมดเสียก่อน ก็อนุโมทนาขอบคุณตวย เอาละ ใผจะอู้จะจ๋าสนทนายามเจ๊ากับตุ๊ลุงเข้ามาได้เนอะ 081 783 6540 เด็กหญิงอำพร ประมวลการ ว่าจาใด ไหว้สาเจ้าต้าน เจ้า ทำบุญต้นเงินนึ่งต้นเจ้า เออ อนุโมทนาขอบคุณโยมแม่อำพร ป้อหยังก่อ ป้อสมเพชร ป้อสมเพชร แม่อำพร ประมวลการ วังน้ำริน เจ้า พร้อมด้วยลูกหลานเนาะ เออ นึ่งต้นเงินเนาะ เจ้า ถ้าไม่ใส่ซองมันก็ได้เนาะ ใส่ซองก็ได้ บ่ต้องแป๋งเป๋นต้นนะ เปิ้นใส่จื้อมาบ่ได้วะ วันตี้ 1 ก็ไปก็ได้เนาะ เออ มาวันตี้ 1 เนอะ แล้วต้านตักบาตรเจ้า วันตี้ 1 ลองดูสถานการณ์ก่อน ถ้าจะตักอยู่ ถ้าจะตักอยู่ เพราะว่ามันนัก มันต้องเตรียมงานนักแหม เมื่อคืนฮุ่งบ่ได้หลับบ่ได้นอนกั๋นนะ ถ้าจะมีอยู่ เออ มันต้องมีปี๋ใหม่อะเนาะ ตักบาตรพระเจ้า เออ เออ สาธุเนอะ เจริญปอน ขอบคุณโยมแม่ โยมป้อสมเพชร แม่อำพร ประมวลการ วังน้ำริน บ้านใก้วัดเนี่ย วันนั้นเปิ้นโจคดีกะ เปิ้นไปได้ทองคำปุ้น วัดยางกวงปุ้น ถ้าบ่เอาจะมารอแต้นพระเจ้า ฐานพระเจ้าก็เอามาเนอะ อนุโมทนาตวย อ้าว สายต่อไป ใผจะร่วมอู้จ๋า ก็เข้ามาได้เนอะ 081 783 6540 วันตี้ 30 ก็จะมีซอในขบวน วันตี้ 1 ก็มากิ๋นข้าวน้ำ จ้ำข้าวงาย จ้ำข้าวตอน นอนเมิดจะเลอะ ฟังซอเนอะ เมินแล้วบ่ได้ฟัง โต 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 ตุ๊ลุงจะนั่งฟังสักกำบ่ ใผจะมา แม่บวช แม่หยังก่อ บวชตอง บวชตองเมืองป๊าว แต่เปิ้นอยู่ป่าแดดเนี่ย ล้อมคณะทีมงานลูกแม่ปิงกะ เปิ้นจะมาซอ โอ้ หายไปไหนหมด วันนี้ วันนี้หายไปไหนหมด 081 783 6540 เจริญปอน นมัสก๋านเจ้า ฟังอยู่เน่อ เออ อนุโม ฟังตุ๊เจ้าอะ อนุโมทนาสาธุเน่อ เจ้า จะบ่ลืมตี้สั่งเน่อ อะหยังอะ ปฏิทิน ฮะ โอ้ คันได้มาเต๊อะ ถ้าบ่มาบ่ฮู้เน่อ เออ น่ากะ เออ เออ นี่เนาะ เขาบ่ไปส่ง เขาก็บ่ได้ไป เนาะ เออ เออ เป๋นหยังว่าแต๊แม่ เดี๋ยวเก็บไว้หื้อเน่อ จ้า ถ้าได้ไปเมื่อใดมาเนาะ เออ เออ ถ้าได้ไปก็มาเอา สาธุ จ้า จ้า สาธุ อ้าว เจริญปอน อ้าว วันนี้พี่เบี้ยวตกอันดับ บาย ไหว้สาครับ เออ ลุง เออ ฟังอยู่นะครับ ขอเป๋นก๋ำลังใจ๋หื้อครับผม ครับ ขอบคุณเน่อ ครับ บุญฮักษา ไหว้สาครับ ไหว้สาครับ สายสามสายวันนี้ อ่ะ เบี้ยวมาตันอยู่ อ่ะ สายต่อไป 0817836540 อ้าว เข้ามา บอกจาๆ ละ กูเดี๋ยวบัดลุงบอกเบอร์จ๋ำได้ อ่ะ บอกละ เออ สบายดีเนาะต้าน ก็จะอั้นจะอั้นน่ะ หนาวก่อ หมอกปอ เหิมเหอะเหิมเหอ เออ หมอกม่วนเนี่ยเนาะ เออ อันนี้ใผ ตี้วัดดอยสะแกงนะเจ้า อ๋อ ดอยสะแกงสะเก็ด เจ้า ดอยสะแกง เออ ข้าง สาธุ ดอยสะแกง เพราะจะไปสะแกงนัก ปิ้นคว่ำไปพ่อง เจ้า สาธุ สาธุ เจริญปอน อ่ะ โยมจากเดะ นั้นดอยสะแกง แดงสะกอย ดอยสะแกง เด็ดสะกอย ดอยสะเก็ด ขอบคุณทุกเสียงทุกสาย โทรเข้ามาหื้อก๋ำลังใจ๋ โอ้ ตุ๊ลุงเกือบบ่ไหว บ่ใจ้เกือบบ่ไหวฮะ มันพักบ่เต๋มตะคืน เออ เมาดูข่าวดูหยัง เมื่อเจ๊านี้มึงมังมึงมัง ปอจะบ่ตื่น ปอจะบ่ลุกอะ เออ กึ๊ดฮอดศรัทธาถ้าฟัง เด็กหญิงจันทร์คำว่าจาใด อุ้ยฟังตลอดเนาะ อุ้ยตึงตื่นแต่เมื่อตี 3 น่ะ อุ้ยตึงไปไหนน่ะ อุ้ยฟังตลอดตุ๊ลุงเนาะ แต่ว่าตลอดละเจ้า เออ มันหนาวเจ้า เออ แม่เจ้า ห่มผ้าเถอะเนอะ ไปนอนห่มผ้าห่มหยังนะ โอ้ ห่มผ้าก็นอนบ่หลับเจ้า เออ ใหญ่อะ ดังไฟหิงเนาะ โอ้ บ่หลับเจ้า สาธุเนอะ อุ๊ยหม่อนเนอะ เจ้า ก๋ำลังหุงข้าวเจ้า เออ สาธุ สาธุ อนุโมทนา เจ้า เนี่ย แม่อุ๊ยหม่อนเปิ้น อัตตาหิ อัตตโน นาโถ 80 ป๋ายละ หุงข้าวคนเดียวอยู่นะ สบาย สบาย อุ๊ยหม่อนจันทร์คำ แซวเล่นเปิ้นอันน่ะ เด็กหญิงจันทร์คำ แสงบุญ สร้างบุญกุศลไป ทำมา อะหยังตี้ทำได้ทำไป เอา มีอยู่ก่อ อีกครึ่งนาทีสุดท้ายจะหมดเวลา จะได้ร่ำได้ลากั๋นแล้ว เออ 0817836540 เจริญปอน เจ้า ไหว้สาเจ้า จากตี้ไหน จากสันทรายเป้าเจ้า โอ้ สันทรายเป้า ฟังจากของวัดอันหนองก๋ายเนาะ เจ้า เออ ก็ฟังทุกวันนะเจ้า ชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า เออ สาธุ อนุโมทนาเนอะ เจ้า เจ้า สาธุ เจริญปอน เออ เวลาหมด หมดเวลาเนาะ ขอนำรายการจากไปก่อนเนอะ วันนี้ โอ้ เออ เสือใต้ สิงห์เหนือ เสือใต้ เวลาหมดแล้ว มาปิดท้ายเปิ้น เอ้า เจริญปอน เวลาหมดแล้ว ว่าใด วันตี้ 1 อาจจะเข้าไป เออ อาจจะอยู่ มาเลย ห้ามอาจจะ ถ้าไม่ตัดออกสำเนาทะเบียนบ้านเปิ้น อันเปิ้นทำเวลาเงินวันก่อนเหรอ มันนั่นไม่ใจ้เตื้อ มันนั่นมาเอาบุญเนอะ เจ้า เจ้า วันนั้นกึ๊ดผิดแหละ แต่ว่าเวลาทำเงินไม่ใจ้ ลืมไป เออ คิด เออ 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 สาธุ สาธุ เวลาหมด เดี๋ยวค่อยอู้กั๋นหลังไมค์เนอะ เจ้า เจ้า เจริญปอน สาธุ เออ เอาละเนาะโยมเนาะ เวลาหมดละ โอ้ ตี้ใผบ่ตันตุ๊ลุง เดี๋ยวเข้าหลังไมค์เนอะ เวลาจะล้ำของเปิ้น เดี๋ยวต้องมีข่าวมีหยังอยู่ ก็เจริญปอน ขอบคุณทุกท่านตวย ว่าขอความสุขสวัสดีจงบังเกิดมีกับทุกท่านเนอะ อยู่ดีมีสุข บุญฮักษาเหมือนกั๋นทุกท่านทุกคน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง